ครับ สวัสดีจ้าพี่น้อง สบายดีตอนค่ำๆ พี่น้องเอ๋ย นอนถ่ารวยนี่ก็บ่รวยบ่ได้ ถืกหวยก็บ่ถืก ซื้อ 53 ก็ออก 52 เนาะพี่น้อง ผิดหวังไปตามๆ กัน ส่วนเจ๊อำมาลา ซื้อ 25 ออก 52 นางไม่ได้กลับจ้าพี่น้องเอ๋ย นี่แหละค่ะ ตัวมันสิได้เงินเนาะพี่น้อง คันบ่ลงทุนลงแฮงแล้วบ่มีคำว่าสิรวย บ่มีคำว่าสิได้เงิน มันต้องลงทุนแล้วก็ลงแรง มาเตรียมคอกไว้ซะก่อนพี่น้องเอ๋ย จัดแจงเตรียมไว้แล้วก็กวาดๆ เก็บๆ กวาดๆ ล้างๆ ถูๆ เพราะว่าพรุ่งนี้เขาจะมาส่งลูกหมูแล้วนะคะ ตื่นเต้นอยู่นะคะ ครั้งแรกสิได้เลี้ยงหมู เลี้ยงหมูครั้งแรกในชีวิตก็ว่าไป เคยเลี้ยงแต่หมูลาดตะกี้เนาะ หมูดำ เคยเห็นแม่เลี้ยงแล้วก็ซื้อมาเลี้ยง ลูกหมูก็ตัวละเท่าไหร่ 2,200 พี่น้อง ช่วงนี้หมูเป็นราคาก็จริง หมูน้อยก็ขึ้นราคานะคะ ช่วงหมูเป็นราคา หมูน้อยก็เป็นราคา บ่ได้โห้ยแหละ เพิ่งยังใหม่ ยังมีแต่ล้างๆ กวาดๆ ไป เอาลงคอก เอาลงคอกนี่ ลงคอกตัวนี้ซะ มื้อจังสิบาพระแม่นางน้อยธรณี เพิ่นดูแลคุ้มครอง บ่ให้เจ็บบ่ป่วย ต่ำโพด น้ำมันสิเอาได้ใช้มาให้มันแน่ มี บ่ต้องใส่หลายดอก กะส่ำนี่ของเขาเอ้ยเนากะ หายาน่ะมาอัด เออ มันอัดแล้วบัดนั้นมันมีน้ำในหั่น มันกะนั้นสิหาแต่เอาใส่หลายเนี่ย เห็นเขาเฮ็ดกันแปะๆ นึงนะ น้ำมาลาดแล้วนะ ใส่ยามาแล้วมันลาด เดี๋ยวซะ ไปเปิดน้ำก่อนเด้อ เพราะว่าอาหารใส่นี่ไว้ เออ สิเอาอาหารมาไว้คอกนี่แหละ วางนี่น่ะ อยากคั่วอยู่ได้หม่องหนึ่งเนาะ คือคั่วเด่น เออ ผ้าตั้งแล้วก็สิแอ้มข้างนี้ แล้วก็สิเอาผ้าอันนั้นน่ะกันแสง คือทำห้องมุกนี่มันก็กันแสง หมูนอนก็ต้องใส่ผ้าตั้ง มันก็อ้ำ ยามมันฮ้อนก็ฮ้อน มีบ่ฮ้อนเนี่ยฮ้อน โย ไปทางนี้มันโล่ง บ่จะฝนสาดฝนเสิร์ฟ เพราะว่ามันหน้าฝน หมูกันที่แรกว่าได้ 15 พี่น้อง สิได้แต่ 12 12 ก็พอดีแหละจ้า ครั้งแรก บ่ต้องเฝ้าอันนั้นหลายเนาะ ลองเบิ่งซะก่อน แรกๆ ซะก่อน เพราะอีกอย่างมันก็ลงไฮ่ลงนาเด้ 10 ถ้วนบ่ เมื่อกี้นี่เป็นตาสะออนของน้องสาวขายไปกันได้กำไรตั้งสามสี่หมื่นเด้อพี่น้องเอ้ย หมู 21 โตบ่ 21 บ่ หมู 21 โตก็ได้ตั้ง 128 ล้านกีบนะคะ ตีเป็นเงินบาทก็ประมาณ 190,000 เนาะ ประมาณ 190,000 กว่าบาท ก็โอเคนะเนาะพี่น้อง 10 โตก็ 20,000 20,000 กว่า 22,400 เนาะ ได้ 22,000 นี่ก็ 12 โตก็ 26,000 กว่าบาท โย คันว่า 10 โตขึ้นไปมันก็ลงทุนเงินเป็นแสนคือว่าแล้วเนาะพี่น้อง เดี๋ยวเขาจะไปเปิดน้ำให้กัน คอกข้างนี้ก็ไว้ใส่อาหาร ยาวโห พอดีอยู่ดอก คันสิต่ออันนั้นมันก็นะ ล้างคอกเตรียมคอกค่ะ พรุ่งนี้ก็ต้อนรับสมาชิกใหม่ อุ๊ย อุ๊ย ถืกปูนเด้อ ขอให้เฮงๆ ปังๆ รวยๆ แล้วกันเด้อ ให้เลี้ยงใหญ่ไวๆ เลี้ยงใหญ่ไวๆ กินเก่งๆ มื้ออื่นเช้าจังสิไปสั่งให้ยายตูนมาซะก่อน เออ ข้อยอยาก คันแม่นแบบเนาะ ไปไทยนี่อยากได้แนวรีดน้ำมันเด้ คันได้ไปไทย ห่วย อันนี้คันนี้เฮาอยู่ไปโลด อยู่จุ ฮะ โอ้ย อ่างกะยามันละ ข้างล่างมันจะเป็นดินเก็บน้ำ เฮ็ด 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 ล้าง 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 ล้างนะ ขี้ไก่บ่นะ ทางนี้นะ บ่แม่นมันนั่นอยู่บ่ มันไหลลิดอยู่บ่ มันสูง มันบ่ค่อยก็ได้กวดอันนี้ละอะ บ่ กับฮูมันมีตันนะเด้ มันต้องได้เอาค้อนทุบๆ ออกอีกอยู่ เฮาว่า เฮาเอาอันนั้นมาถูเลื่อย อันนั้นมาถูให้มันพังผืดมัน แค่เฮาฉีดน้ำมันก็สิไหลลงนะ แต่นี่ฉีดน้ำก็ยังบ่ไหล บ่ มันก็ฮูน้อยอยู่ ถือว่าซ่ำนี่นะ มันยังน้อยอยู่ เอาเข้าคอกเดียวก่อนจ้า คันมันธุรกิจราบรื่นไปด้วยดี ก็มาลงเพิ่มเป็นคอกนี้ แต่ว่านี่ก็สำรองไว้นะคะ นะคะ แต่เฉพาะคอกนี่ก็ลงทุนหลาย เพราะว่าอิหยังก็อุปกรณ์ก็แพง อีกอย่างเฮาก็จ้างเฮาเฮ็ดเองบ่เป็นนะพี่น้อง มันสิได้เอาตะข่ายอีพุ้นแหล้วมาอ้อม โอ้ย ตะข่ายยางแบบนี้นะ โอ้ย ว่าแต่มีหัวอาหารก็จะหนี แม่นแหละ ตอนนี้มันบ่ทันมีหยัง เพราะว่าเขาต้องปิดอยู่ได้ เขาว่าบ่อยากให้ไก่ให้กาเข้าไป ติดเชื้อติดหยังมัน บ่ให้เข้าและเขาก็บ่ให้เข้า อีกอย่างอย่างน้อยเข้าไปหมูสวบหมูกิน ฮูน่ะก็มันยังฮูน้อย ฮูหม่องนั่นก็น้อย เออ โอ้ย เขาไปเฮ็ดของไผอีกแล้ว นี่ก็เตรียมคอกไว้ซะก่อนพี่น้อง บางคนก็ต้อง บ่ ไว้ถ่านซะก่อนเดี๋ยวนี้ มันบ่อยากไหลบ่ บัดเฮาก็จะเอาค้อนตอก ตอก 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 ตอกลง เออ ส่วนขี้หมูน่ะ ส่วนเอาไว้นั่นนี่ก็ได้ ส่วนเอาไว้แล้วก็จั่งนำไล่ดีต่อเดียวกัน ถ้าเฮามีแต่ไล่แบบนั้นลงอะ มันเฉือนมันไหว ตากน้ำกินแล้วมันประมาณน่ะ มันบ่เหม็นปานใด ตึ๊ด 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 เฮ้ย อาหารเฮาก็เอามาลงไว้วางกลางๆ ให้เด้อ ฮะ อันใด แสดงกันยังบ่ทันได้เอามา อื่นก็นั่นอยู่ดอก ทันอยู่ดอก เพราะว่าค่ำ พอให้มันมาส่งพระตอนแลง ตอนเช้ายังสิเตรียมเครื่อง แต่เครื่องก็มีแต่ในคอกเป็ดแต่แยะแล้วก็ไปซื้อใหม่ มื้ออื่นถ่าเงินนำยายตูนก่อนยังวะ บอกแล้ว ได้ก็ฝากเป็นกำลังใจให้เด้อพี่น้องจ้า ศิลปินเลี้ยงหมูมือใหม่ ฮะ ไม่ สิไปเลี้ยงดีซะด้วยกับอาหารที่หมูกินนั่นแหละ เออ แต่สิเอาตัวอิหยัง ส่วนพิษบ่ ให้มันกินเบอร์ 1 เบอร์ เออ มันว่าส่วนพิษ แต่ว่าอยากเปลี่ยนก็ได้ อยากเปลี่ยนตัวมันถืก แต่บ่เฮาเอามันกินตัวยี่ห้อโลด ครั้งแรกเฮายังบ่ทันอันนะ มันบ่อยากค่อยเนาะ มันแซ่เอียงๆ สั่นไปทาง จั่งใดแล้วสร้างก็สร้างเฮ็ดให้มันเที่ยงบ่ มันต้องตอกออกอีกจักหน่อย มันไหลง่ายๆ เขาใส่นะ ฮู้ใหญ่ๆ โลดท่อ จะเอาของอมาซุบแกลบไว้ จากนั้นเขาก็ถอดออก เป่งออก คือคอกเอ้ยนาวนั่นแล้วก็ เฮ็ดแบบคักแต่ของเจ๊ต่อยตายไปละสามบ่ สี่แล้ว เอ้า สี่แล้วไว้ว่า มันก็ลุบแล้ว หมู 20 เท่าใด หมู 20 บ่ เป็น 20 หมูขาวเห็นเนาะ นี่ก็สีขาวสายพันธุ์ขุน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  เฮ้ย จังได้ก็ซื้อๆ นะคะ ธุรกิจแรก ธุรกิจใหม่ ขอให้เฮงๆ หมานๆ ละกัน เออ พุ้นแหละ 4 เดือนเฮ้ย สุกมันหมานกันแล้วกันนะพี่น้อง ได้แต่แหละ ต้องได้สิ ไผ มื้อนี้ เดี๋ยวมื้ออื่นจังไปหาซื้ออุปกรณ์เตรียม เพราะว่าตอนแลงๆ พุ้นแหล้วพี่น้องเฮ้ย ปิ๊บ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  เป็ดผู้ข้าก็ได้ลูกเจ็ดโต แปดเก้าโต กำลังออกอีกสองโต เพราะว่ามันไข่ปนกันแล้วมันมาออกบ่พร้อมกันพี่น้องเอ้ย ได้แต่เก้าจ้า บ่ได้หลาย ไก่น่ะหลายหลายเด้อ รู้สึกว่าพี่น้อง ไก่เจสี มันมาโฮมกันแล้วคือว่าหนาตา